స్టాక్ క్యూ కన్ఫ్యూజ్ అవుతున్నారా? ఒక 40 సెకండ్స్లో సింపుల్గా క్లియర్ చేస్తా. ఫస్ట్, స్టాక్ అంటే ఏంటి? స్టాక్లో లాస్ట్ వచ్చింది ఫస్ట్ వెళ్తుంది, అంటే లిఫో ప్రిన్సిపల్ని ఫాలో అవుతుంది. లాస్ట్ ఇన్ ఫస్ట్ అవుట్ అనమాట. సో ఇక్కడ మనం ఒక డైలీ ఎగ్జాంపుల్ తీసుకుంటే, మనం ప్లేట్స్ స్టాక్ చేసినప్పుడు ముందు పెట్టింది కాకుండా పైన ఉన్నదే ఫస్ట్ తీస్తాం కదా. ఇది స్టాక్ లిఫో ఆర్డర్ని ఫాలో అవుతుంది. అండ్ క్యూ అంటే ఏంటి? క్యూలో ఫస్ట్ వచ్చిందే ఫస్ట్ వెళ్తారనమాట. ఇది ఫిఫో ఆర్డర్, అంటే ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ అనమాట. డైలీ లైఫ్ ఎగ్జాంపుల్ తీసుకుంటే, ఏటీఎం దగ్గర లైన్లో ఉంటారు కదా, అప్పుడు ఫస్ట్ వచ్చిన వాళ్ళే ఫస్ట్ సర్వీస్ పొందుతారు, లాస్ట్లో వచ్చిన వాళ్ళు లాస్ట్లోనే వెళ్తారు. ఇది క్యూ అంటే ఫిఫో, ఫస్ట్ ఇన్ ఫస్ట్ అవుట్. సింపుల్గా చెప్పాలంటే స్టాక్ ఏమో లిఫోని ఫాలో అవుతుంది, క్యూ ఏమో ఫిఫో ఆర్డర్ని ఫాలో అవుతుంది. ఈజీ కదా? ఫాలో ఫర్ మోర్, స్టే ట్యూన్డ్.